สะเกาความฮู้สึก ตี้มันจะเป๋นเครื่องขัดขวาง บุญกุศลจะพึงเกิด จะพึงมีแก่เฮาตังหลาย บางเตื้อมันก็เส้นผมบังภูเขาเนาะ กำกึ๊ดน้อยเดียวเต้าอั้นน่ะ ไปเหียแล้วอี้นะ เออ มันไปได้ มันไปได้ ความกึ๊ดความอ่านนี้ แต่ถ้าหากว่าได้ฮับก๋านสะกิดสะเกา หรือว่าได้ฮับก๋าน จี้แนะ เพียงแต่บอกกั๋นนิดๆ หน่อยๆ อาจตี้จะเปิดม่านแห่งความเข้าใจ๋ผิด กลับก๋ายมาเป๋นก๋านเข้าใจ๋ตี้ถูกต้องได้ บ่ต้องได้เถิงกับว่า โอ้ ใจ๊เวลาเป๋นชั่วโมง 2 ชั่วโมงอะนะ กำอู้บางกำ ตุ๊เจ้าบางต๋นบางองค์นี่ เฮาได้ทุกต๋นทุกองค์ทุกท่านตี้เปิ้นได้มาเผยแผ่เฮาในตางสถานีนี่ หมู่เฮาตังหลายโจคดีก่ะ เออ ตี้ได้เปิดเครื่องฮับฟัง บางเตื้อมันก็ อะหยังอะ เรียกว่าเป๋นเส้นผมบังภูเขา อี้ลูเนาะ เออ เส้นผมบังภูเขา นิดๆ หน่อยๆ บ่ดาย แต่มันไปบังหั้นน่ะ ตี้จริงก็ฮู้อยู่ แต่มันได้มาเบามะอี้นะ แต่ว่าบ่กล้าตัดสินใจ๋ว่าถูกกับว่าผิด บางเตื้อก็เยียะอยู่ ทำอยู่อย่างนั้น ทำมาเป๋นกฎปกติอยู่นั่นแหละ แต่มันก็บ่วายตี้จะสงสัย เอ๊ะ มันจะถูกก็จะผิดก็จะแม่นก็บ่แม่นก็ แต่พอได้ยินตุ๊เจ้าเปิ้นบอกเปิ้นกล่าวหื้อ เปิ้นอู้ไปในเรื่องนั้น ไปจับใส่ครกมันพอดีเนาะ เออ นะ อย่างตี้เฮาเยียะมานี่ก็ถูกต้องแล้วลู นี่ตุ๊เจ้าเปิ้นฮับรองนี่ แสดงว่าถูกต้องละ ก็โล่งใจ๋ไป เนี่ย อานิสงส์ของก๋านฟังธรรมนะ อานิสงส์ของก๋านได้ฟังธรรม คือเมื่อฟังสิ่งใดแล้ว เฮาบ่เข้าใจ๋ เฮาเกิดความเข้าใจ๋ชัดเจนขึ้นมานี่ ได้อานิสงส์ลูนั่น ได้อานิสงส์ บางเตื้อเฮาสงสัยมาเมิน บางทีก็สงสัยเรื่องนั้นเรื่องนี้ แต่บ่กล้าตัดสินใจ๋ตี้จะเยียะจะทำ กึ๊ดอยู่นะ ว่ามันถูกอะ แต่ก็บ่กล้าตัดสินใจ๋ เออ มีแม่ออกคนนึ่งโทรมาถาม ตุ๊ลุง วันนั้นมีคนต๋าย เปื้อนเดียวกั๋นเนี่ยต๋าย ก็เป๋นคนเข้าวัดเข้าวา จ๋ำศีลฟังธรรมอยู่มาโดยตลอด เออ เวลาไปวัดไปวาก็นุ่งขาวห่มขาว ทำกิจกรรมอะหยังต่างๆ ก็นุ่งขาวห่มขาวไป แต่พอดีเขาต๋ายไปแล้วเนี่ย อยากจะเอาผ้าขาวเสื้อขาวนุ่งหื้อเขา ก็มีคนใก้ๆ หั้นน่ะบอก ไปดีจาใด เสื้อขาวผ้าขาวนั้นเปื้อเอานุ่งกับคนเป๋นต๋าอั้นน่ะกะ ไปดีเอานุ่งกับคนต๋ายเน่อ เออ แม่อุ๊ยก็กึ๊ดว่ามันบ่น่าจะเป๋นอย่างนั้น แต่ในเมื่อเขาว่ามันบ่ดี เฮาก็เลยบ่เยียะสักกำ ก็มาถามตุ๊ลุง ว่า เออ ตุ๊ลุงมันจะดีกาว่าบ่ดีนี่ เอาเสื้อขาว เตี่ยวขาว สิ้นขาว นุ่งหื้อกับคนตี้เปิ้น นุ่งหื้อศพว่าอั้นเต๊อะ เออ เอาไปนุ่งหื้อศพ มันจะดีก่อตุ๊ลุง มันจะบ่ดีอย่างเขาว่าแต๊กา อันนี้ก็ด้วยความคิดเห็นส่วนตั๋วเนาะ ความคิดเห็นส่วนตั๋วก็กึ๊ดอย่างแม่อุ๊ยนั่นน่ะ เนาะ แม่อุ๊ยว่าดี ตุ๊ลุงก็ว่าดีก่ะ บ่จ๋ำเป๋นจะต้องสีอะหยังก็ได้ คนมันต๋ายไปแล้วไปฮู้หยัง เนาะ แต่ตี้เอาไปห่มไปปกไปปิดนั่นสำหรับหื้อคนเป๋นคนตี้มีจีวิตนี่ได้ผ่อลูก ได้ผ่อได้หัน ว่า เออ คนตี้เปิ้นต๋ายไปเนี่ย เมื่อก่อนมาก็เกยนุ่งขาวห่มขาว เกยเข้าวัดเข้าวา เกยชำระล้างมลมลทินของจิตใจ๋ หื้อขาวใสสะอาดเหมือนกับผืนผ้านี่ ในเมื่อเขาต๋ายไปแล้ว เฮาก็อยากจะหื้อสร้างสัญลักษณ์ไว้หื้อกับเขา เออ ก็ดีลูก เออ บ่เป๋นหยังวะ เนี่ย แม่อุ๊ยก็โล่งใจ๋ไป เออ กำนี้ก่อน ถ้าเฮาต๋าย เฮาจะนุ่งผ้าขาวเอา อี้วะ เออ อย่างกับว่าตั๋วเองจะฮู้ว่าต๋ายเมื่อใดนี่ สั่งไว้ก่ะ ลูกหลาน ถ้ากูต๋ายเอาผ้าขาวมานุ่งหื้อกูเน่อ อี้ก่ะ เออ ก็สั่งไว้ก็ได้เนาะ ก็บ่เป๋นหยัง เออ อันนี้ก็เป๋นสิ่งเล็กๆ น้อยๆ เหล่าเนี้ย เฮาจะได้กระจ่างจากก๋านได้ยินได้ฟัง พระสงฆ์องค์สังฆเจ้าเปิ้นมาบอกมากล่าว มาตี๋เตื๋อนจี้แนะหื้อเฮาตังหลาย ก็หลายอันหลายอย่างเนาะ หื้อมันได้สัพเพเหระ สัพพะสัพเปต อย่างตี้ตุ๊ลุงเกยบอกวันนั้นน่ะว่า โดยเฉพาะอย่างยิ่งรายก๋านของตุ๊ลุงนี่ รายก๋านธรรมะเปื้อคนหลับดึกนี่ ดำเนินรายก๋านโดยตุ๊ลุงดอย ตุ๊ลุงดอย อำเภอเวียงป่าเป้าไปก่อนเนาะ บ่ใจ้ใก้ๆ นะ เปิ้นน่ะอยู่ในป่าในเขาในดอยปู้นน่ะ อำเภอเวียงป่าเป้า ป่าเป้าอี้โล จังหวัดเจียงฮาย ผู้ตี้ก่ำลังได้ยินได้ฟังใหม่ๆ ก็จะได้ฮู้จักไว้ เออ นี่ตุ๊ลุงดอย ถ้าเผื่อว่าใผได้มาไหว้สาพระธาตุเจ้าเก้าจอม มาเถิงพระธาตุม่อนจอมพอนี่แหละ เวียงป่าเป้านี่ อยู่นี่แหละ ก็มีหลายหมู่หลายคณะ มาเถิงก็มาถามหา ตุ๊ลุงดอยต๋นใด ตุ๊ลุงแก้วต๋นใด อยู่บ้านก็ฟังเปิ้นอยู่เน่อ เออ อันนี้ก็เป๋นสิ่งตี้น่าอนุโมทนากับญาติโยมตังหลาย ผู้ใดบ่เกยไปแอ่วไปแหวงก็ ฤดูนี้ฤดูโควิดเนาะ ไปแอ่วไก๋ๆ บ่ได้ก็มาแอ่วต๋ามบ้านเฮาเนี่ย บ่ได้ไปไก๋ บ่ไว้วางใจ๋ ข้ามจังหวัดข้ามอำเภอไปแล้ว ข้ามจังหวัดไปแล้ว ข้ามเขตข้ามภาคไป เออ หมอกเจียงใหม่เจียงฮายอย่างนี้ก็ ถ้าจะมาก็ผ่านด่านคัดกรองกั๋นเหียน้อย สร้างความมั่นใจ๋หื้อกับคนตี้เปิ้นอยู่ในอำเภอนี่ ในอำเภอตี้เฮาจะไปน่ะเนาะ เฮาเข้าอำเภอใดไปเปิ้นก็จะมีด่านคัดกรอง เปื้อความสบายใจ๋ เฮาก็จะได้ไปอย่างสบายใจ๋ อย่างสง่าผ่าเผย เราไม่มีอะไรนะ เนี่ย ผ่านมาแล้วด้วยความเรียบร้อย ในบ้านของท่านล่ะ มีอะไรหรือเปล่า นี่ เข้ามาในบ้านของเราก็ไม่มีอะไรนะ สบายสบาย มาได้เลย บ้านเราเป๋นพื้นสีเขียว เวียงป่าเป้าเจียงฮายนี่ เป๋นเขตพื้นที่สีเขียวแล้ว ปลอดภัยจากโรคภัยไข้เจ็บโค โควิดโความ ก็แนะว่าใผลุกตี้อื่นตี้ไก๋จะไปเอามาแปดมาเปื้อนก็แล้วกั๋น บางทีก็บ่ฮู้สึกตั๋วว่าได้เอามา มันอาจจะติดต๋ามหมู่ ติดต๋ามหมู่ชายผ้ามากา ติดต๋ามหมู่อะหยังอ่ะ เออ ติดต๋ามหมู่เนื้อหมู่ตั๋วเฮามากา เอ็นน่ะเนาะ เออ เพราะจะอั้นเฮาก็หื้อเปิ้นกวดเหีย จะได้สบายใจ๋ สบายใจ๋ดี เฮาไปบ้านอื่นก็อย่างนั้นน่ะ เปิ้นก็จะได้ตรวจเฮา เปิ้นมาบ้านเฮา เฮาก็ตรวจเปิ้นเหีย เออ เมื่อเป๋นอย่างอี้ก็ต่างคนต่างสบายใจ๋ เออ รายก๋านธรรมะเปื้อนคนหลับดึก ดำเนินรายก๋านโดยตุ๊ลุงดอย ปกติแล้วก็จะมากับตุ๊ลุงแก้ว มาเตสน์น้ำเตสน์ธรรมกำเมือง แต่ว่าคืนวันนี้ตุ๊ลุงแก้วยังใจ๊เสียงได้บ่เต๋มตี้เตื้อ ก็ยังขอพัดขอรอไปก่อน ไปวันจั๋นทร์หน้า จะต้อมเสียงดีๆ งามๆ มาเตสน์น้ำเตสน์ธรรมหื้อต้านตังหลายได้ยินได้ฟังกั๋น วันนี้ก็จะเหมาคนเดียวไปก่อน สัพเพเหระเน่อ หม้อแก๋งแคคั่วโฮะ ในคืนนี้ มีอันใดตี้กึ๊ดใจ๋ว่า เออ อันนี้น่าจะเอาไปอู้หื้อญาติโยมตังหลายได้ยินได้ฟังนี่เนาะ ก็จะมาอู้หื้อฟัง เออ ก็ยังว่าน่ะ ถึงแม้ว่าเฮาจะได้ฟังจากตุ๊เจ้าต๋นอื่นต๋นไก๋มาพ่องแล้ว ก็บ่เป๋นไร ฟังแล้วฟังแถม เข้าใจ๋แล้วเข้าใจ๋แถม ย้ำไปเรื่อยๆ ก๋านฟังธรรมก็เหมือนกับก๋านกิ๋นข้าว กิ๋นข้าวนี่เฮาเอาเข้าใส่ปาก เคี้ยวกำเดียวมาบลืนเลยนี่ก็บ่ใจ้ตี้อะเนาะ ต้องเคี้ยวหื้อมันละเอียด เคี้ยวไป เคี้ยวไป อันใดมันเหนียวหน้อย แข็งหน้อยก็เคี้ยวเมินๆ หน้อย เมื่อมันละเอียดแล้วเฮากลืนลงไป มันจะมีคุณค่าตางอาหาร ไปหล่อเลี้ยงร่างก๋ายได้อย่างดี เออ ถ้ากิ๋นสวาบสวาบ กิ๋นมาบลืนมาบลืนนั่นก็ ไปสร้างความหนักใจ๋หื้อกับกระเพาะอาหาร กระเพาะอาหารทำงานหนักตี้จะต้องไปแยกแยะ จะต้องไปบด จะต้องไปทำหื้อมันละเอียด กว่าจะส่งผล น้ำวิตามินอะหยังต่างๆ ไปหล่อเลี้ยงร่างก๋าย เออ ในเมื่อเฮาเคี้ยว เฮามีเขี้ยว มีดี มีเขี้ยวดีแล้วก็เคี้ยว เคี้ยว เคี้ยว เคี้ยวหื้อมันละเอียด แล้วก็กลืนลงไป ง่ายแก่ก๋านย่อยสลายในกระเพาะนะ ธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์พระสงฆ์องค์สังฆเจ้านำมาเผยแผ่ บางทีก็ว่าแล้วว่าแถม ว่าแล้วว่าแถม ต๋นนั้นว่าแต่เจ้านี่แต๊ๆ ต๋นนี้เอามาว่าแถมเมาะนี่นะ ก็บ่เป๋นไร ก็เหมือนกับเฮาเคี้ยวอาหาร เคี้ยวหื้อมันละเอียด ได้เต้าใดยิ่งดีเต้าอั้น ฟังกั๋นบ่อยๆ บางคนนะ เรื่องเดียวกั๋นนี่นะ ฟังมาเป๋นสี่ห้าเตื้อปู้นเนาะ เออ ยังบ่เข้าใจ๋ แต่พอตุ๊เจ้าต๋นนั้นอู้ปั๊บ เออ อันนั้น เข้าใจ๋ปิ๊งขึ้นมาตันทีอีกก็มี เออ มันก็อยู่ตี้ว่า บางทีเปิ้นเรียกว่า อย่างภาษาจาวบ้านเขาว่า บางทีดวงมันสมพงษ์กั๋นเอี้ยเนาะ เออ ดวงมันสมพงษ์ โจคจะต๋าราศีมันจะได้มาเกื้อกั๋น ถ้าภาษาธรรมก็เรียกว่า กรรมวิบาก กรรมวิบาก มันจะได้มาหื้อผล ต่อเมื่อเจ้ากรรมนายเวรได้มาบันดาลหื้อ เจ้ากรรมนายเวรในตี้นี้แบ่งเป๋นสองนัย นัยอันตี้นึ่งก็คือเจ้ากรรมนายเวรฝ่ายบ่ดี อันนั้นนี่จะมาทำลายล้างผลาญ ส่วนเจ้ากรรมนายเวรในฝ่ายตี้ดีก็เกย เกยเป๋นหนี้เป๋นสินเป๋นกรรมเป๋นเวรกั๋นมาก่อนในอดีตจาติปางหลัง เฮาอาจจะเกยถามเปิ้น แต่เปิ้นบ่มีเวลาได้ตอบกา หรือว่าเฮาขอเปิ้น แต่บ่มีเวลาตี้ บ่มีโอกาสตี้เปิ้นจะหื้อเฮาได้ พอเกิดมาในภพนี้จาตินี้ จังหวะมันมาปะกั๋น อย่างบ่าเดี่ยวเนี่ย ตุ๊เจ้าดอยอยู่เวียงป่าเป้าเพ่ ญาติโยมอยู่เมืองฝางปู๊น เมืองเป้า เมืองฝาง อยู่แม่ใจ๋ ตะวันออกสุดก็ไปปู๊น เมืองจุนปู๊นเนี่ยเนาะ ฮิมดอยปู๊นเนาะ ตะวันตกก็ไปตางเมืองฝาง ไปตางแถวอัน อะหยังก็ ตางเจียงใหม่ แม่วาง แม่หยังปู๊น พดไปแถวแม่เสลียง แม่ฮ่องสอนปู๊นน่ะ ไปตางใต้นี่ก็ปู๊นน่ะ ล่องไปตางลำปูน ลำปาง เออ บ่ใจ้ใก้ๆ สักกำ เสียงนี่มันไปแถวเมืองน่านปู๊นน่ะ ดู เออ แถวสุโขทัยอะ คืนนี้ไปแถวกรุงเทพฯ ปู๊นน่ะ คืนนี้น่ะ เออ ตี้ว่าไปกรุงเทพฯ นี่ได้เอาอันนั้นส่งหื้อเปิ้นไป หื้อเปิ้นไปเปิดฟังพอแล้ว เออ เพราะว่าอัน มีคุณโยมเปิ้นฮอมสตางค์มา เดี๋ยวจะอ่านหื้อฟังเนาะ เออ แล้วก็คุณโยมตี้ฮอมสตางค์มา เดี๋ยวบึดจะอ่านหื้อฟังเนาะ ฮอมสตางค์ก่าสร้างเมรุ แต่ต๋อนนี้มาฟังธรรมะ ข้อเตือนจิตสะกิดใจ๋กั๋นเหียสักเล็กสักน้อย เพื่อจะได้นำเอาไปบรรเทาความตุ๊กข์ ตุ๊กอกตุ๊กใจ๋แต๊เน่อ อี้นะ บางทีก็บ่เถิงกับตุ๊กอกตุ๊กใจ๋อะ แต่มันสงสัย เออ สงสัย บ่แล้วบ่หายสักเตื้อ มันเป๋นจาใด เออ บ่มีใผมาแก้ไขปัญหา จะโทรไปถามตุ๊ลุงเนาะ ก็โทรแต๊เนาะ มันตึงบ่ติด บางคนก็ใจ๋ป้ออ่อน เอาไปเอามาขี้คร้านโทรละ บ่โทรบ่เถิงมันนะ ถ้าฟังเขาว่าก็แล้วกั๋น ถ้าฟังเขาถามเอา ก็บ่มีใผถามสักเตื้ออย่างอั้น เออ บ่าใดก็บอกว่า ฟังอยู่เน่อ ฟังอยู่เน่อ เออ เฮาจะถามก็บ่มีจังหวะ สายโทรศัพท์สำหรับเฮาตึงบ่ว่างกำแล้วนะ ไม่เป็นไร ฟังกั๋นไป วันนี้จะเอาปัญหาตี้สุภมานพเกยถามพระพุทธเจ้าเนาะ เออ สุภมานพเกยถามพระพุทธเจ้า สุภมานพนี่ สวัสดีครับ จาก KT Thai Wave นะครับ วันนี้จะมาแนะนำในส่วนของวิธีการฟังวิทยุออนไลน์ผ่านทางแอปพลิเคชัน ซึ่งก็จะสะดวกนะครับในการที่เราจะติดตามรับฟังรายการต่างๆ ที่เราชื่นชอบนะครับ โดยที่ยังสามารถเล่น Facebook ได้ เล่น LINE ได้ หรือไม่ต้องไปยุ่งยากในการที่ฟังผ่านทางหน้าเว็บ ซึ่งก็จะมีปัญหาค่อนข้างเยอะนะครับ สำหรับใครที่ฟังผ่านทางมือถือ อันดับแรกนะครับ เราไปที่ Play Store ก่อนเลยนะครับ เพื่อที่ไปทำการโหลดแอปพลิเคชันนะครับ แล้วก็มาที่ช่องค้นหาด้านบนนะครับ พิมพ์คำว่า XIILIVE นะครับ นี่คือชื่อแอปพลิเคชัน เราจะทำการโหลดมานะฮะ ซึ่งก็จะมีอยู่หลายตัวครับ หลังจากที่เราเข้ามาแล้วก็จะเป็นตัวนี้นะครับ ก็สามารถใช้ได้ หรือจะเป็นตัวนี้นะครับ สีเหลืองๆ เนี่ยนะครับ ตัว B ก็ใช้ได้นะครับ หรือจะเป็นตัวนี้ก็สามารถใช้ได้นะครับ มีหลายข้อ อยู่ที่ว่าเราจะเลือกเล่นตัวไหน แต่ผมจะแนะนำในส่วน ตุ๊ลุง ตุ๊ลุงออกรายก๋านอยู่ก่อนี่ ตางเจียงโฮมฮับบ่ได้เน่อวะ จะได้บ่ฮู้เน่อ ความคงจะมีเหตุขัดข้องตางสถานี ตี้จริงก็ออกอยู่เดี๋ยวนี้ บ่มีปัญหา สายใต้นี่ฟังดูแม่ข่ายนี่ ก็ฮับได้อยู่ เอ้า มาละ ดังมาละ 103.50 บางเตื้อก็ขัดข้องลูกเนาะ มีปัญหา เอ้า มาว่ากั๋น เดี๋ยวจะบ่จบสักเตื้อละ ต้าน พ่อหนุ่มรูปงามสุภมานพ ได้กราบทูลถามพระผู้มีพระภาคเจ้าว่า ก๋านตี้คนเฮาเกิดมาอายุสั้น นะ ปางก่อนเขาเกยเยียะอะหยังมาไว้ พระพุทธองค์ก็บอกว่า คนตี้มีอายุสั้นนั้น ในอดีตชาติปางก่อน เขาเกยฆ่าสัตว์ตัดจีวิต บ่มีศีลห้า ฆ่าสัตว์ตัดจีวิต บ่มีศีลห้า โอ้ นี่ถ้าจะแจ้งผลก๋านฮับฟังมานี่ อ้าว ว่าจะใด ตุ๊ลุง ว่าใด ตี้ไอ้ 94 นี่ก็ออกอยู่เน่อ อ๋อ 94 แม่ขจารย์ออกอยู่ เจ้า อันนี้แม่น้อยนะ อ๋อ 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 อนุโมทนาเน่อ ฟังต่อไปเน่อ โทรไปหาตุ๊ลุงบ่ติดสักเตื้อเลย โทรมาเดี๋ยวนี้ก็ อนุโมทนา สาธุ สาธุ เจ้าค่ะ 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 ไหว้สา เจ้าค่ะ 94.5 แม่ขจารย์โมเดิร์นนี่ ฟังมาตั้งแต่เจ๊าละ ก็ไม่มีปัญหา แต่ว่ามันจะมีบางตี้บางแห่งเนาะ ก็ว่ากั๋นไป เรื่องของเทคโนโลยี มันก็อย่างคนเฮานี่ก่ะ บางเตื้อก็เป๋นโรค เป๋นหวัด เป๋นไอ เป๋นไข้ เป๋นเมื่อย เจ็บหลัง เจ็บแอว ปวดเนื้อปวดตั๋ว เทคโนโลยีมันก็เหมือนกั๋นนะ บางเตื้อก็อินเทอร์เน็ตขัดข้องพ่อง เครื่องลุเครื่องเสียพ่อง เครื่องบ่ลุเครื่องบ่เสีย เวลามันอาจจะผิดพลาดแป๊ดปะแลดไป บางทีก็คนเฝ้าเนาะ คนเฝ้าเปิ้นตั้งเวลาอัตโนมัติไว้ เกิดไฟดับ เวลามันเคลื่อนไป เนี่ย มันก็อย่างอี้ลูก เฮาเข้าใจ๋มันก็แล้วกั๋นนะ พระผู้มีพระภาคเจ้าตรัสตอบป้อหนุ่มคนงามนั้นว่า โอ้ คนตี้มีอายุสั้นควันหมิ่นนี่นะ เขาเกยเป๋นคนฆ่าสัตว์ตัดจีวิต เขายังจะไปตกนรกหมกไหม้เสวยตุ๊กข์อยู่ เมื่อหมดกรรมนั้นแล้วได้มาเกิดเป๋นมนุษย์ ด้วยอำนาจเศษของกรรมตี้ยังเหลืออยู่ จึงทำหื้อเขาอายุสั้น นี่ อันเนี้ย ตี้คนตี้มีอายุสั้นนั้นนะ มันก็มีเหตุหลายอันหลายอย่าง อันนี้เหตุเรื่องของกรรม เรื่องของกรรม แล้วก็เรื่องของกรรมนี่เช่นเดียวกั๋น ถ้ามันเป๋นกรรม ถ้ามันเป๋นกรรมของคนตี้เกยทำกรรมอย่างนี้มานะ กรรมตั๋วนี้ มันจะดลบันดาล หรือว่ามันจะจักเฮาหื้อได้ไปสร้าง ไปทำ ไปเยียะในสิ่งตี้ยังเฮามีอายุสั้นน่ะ สมมุติว่าถ้าไปกิ๋นอาหาร ก็กิ๋นอาหารตี้มีคุณค่า มีประโยชน์เนี่ย วิบากมันจะส่งหื้อ วิบากมันจะส่งหื้อเฮาเยียะจาใดก็ได้ ตี้หื้อเยียะหื้อเฮามีอายุสั้น บ่ต้องว่าเฮาไปฆ่าสัตว์ สัตว์นั้นจะมาฆ่าเฮาอี้นะ บ่ต้องเถิงกับอย่างอั้นก็ได้ มันแล้วแต่ว่า แล้วแต่ว่ารูปแบบและวิธีก๋านตี้จะเยียะจาใด อันนี้กรรมเปิ้นจัดก๋านของเปิ้นเอง กรรมมันจัดก๋านของมันเอง เฮาบ่ต้องไปห่วงเรื่องอย่างอี้นะ อย่างเฮาไปเยียะอะหยังไว้สักอย่างนึ่งอี้นะเนาะ ไปทำโต้ษ ไปทำความผิดอะหยังไว้สักอย่างนึ่ง แล้วทีนี้เมื่อเปิ้นจับได้ไล่ตัน พอเปิ้นยับได้ส่งไปหื้อตังโรงตังศาลเปิ้นตัดสินเนี่ย ทีนี้ตังโรงตังศาลเปิ้นจะตัดสินจาใด ถ้ามันผิดนักก็ลงโต้ษนัก ถ้ามันผิดน้อยก็ลงโต้ษน้อย ก๋านลงโต้ษมันก็จะจาใด บางทีก็ต้องหื้อมันไปอยู่ในคุกในตารางกา 10 ปี๋ 20 ปี๋ หรือตลอดชีวิตกาเนี่ย หรือบางทีก็ต้อง มันบ่เถิงขั้นนั้น แต่เอามาลงโต้ษเบาๆ หื้อมันได้ไปทำ อย่าง ไปบำเพ็ญประโยชน์เหีย กวาดวัดกวาดวา เผี้ยวถนนหนตาง ก๋ำหนดหื้อมันเหียสักเดือนไหนสักเตื้อ สัก 3 เดือนก็ป๊นโต้ษอะ เนี่ย อันนี้ยังมนุษย์นะ จัดสรรได้อย่างอี้ แต่กรรมกับวิบาก เป๋นเวรเป๋นกรรมนี่มันจะจัดได้ละเอียดยิ่งกว่านี้ ตี้พระพุทธองค์ได้ตรัสว่า ตี้เมื่อเขามีอายุสั้นก็เพราะว่าเขาเกยฆ่าสัตว์มาก่อน เรื่องของกรรม เรื่องของวิบาก กรรมตี้เยียะลงไป วิบากคือตี้เฮาได้ฮับ ถ้ามันบ่นักบ่หนา ก็รอฮับไปเรื่อยๆ แต่ถ้ามันนักมันต๋าอาจจะฮับได้ในปี๋ ในภพนั้น จาตินั้น ปี๋นั้น เดือนนั้น แล้วพ่อหนุ่มคนงามนั้นก็ถามพระพุทธองค์แถมว่า ข้าแต่พระพุทธองค์ คนตี้มีอายุสั้นนั้น ข้าพระองค์เข้าใจ๋ละ แต่อยากจะถามแถมว่า ตี้คนเฮาเกิด บางคนเกิดมามีอายุยืน มีอายุยืน สมมติว่าอายุเก๋ณฑ์ของเฮานี่ 70 ปี๋ แต่บางคนเถิง 70 ปี๋ยังบ่ต๋ายเตื้อ แต่ก็มีไปอยู่เถิง 80 90 นี่เป๋นเพราะเหตุอะหยังจา พระพุทธองค์ก็ทรงตรัสบอกว่า ตี้เขามีอายุยืนยาว เพราะเขาเป๋นคนมีศีลห้า มีธรรมไว้กับเนื้อกับตั๋ว ปฏิบัติธรรมอยู่ตลอด นี่นะ เป๋นคนตี้ปฏิบัติศีล เป๋นคนตี้อยู่ในศีล กิ๋นในธรรม ว่าอั้นเต๊อะ มีศีลไว้กับตั๋ว มีธรรมไว้กับใจ๋ เพราะว่าศีลนี่ฮักษากายวาจ๋าลูก ส่วนธรรมนั้นฮักษาใจ๋ ศีลธรรมมากู้กั๋น มีศีลห้า มีธรรมห้า ก็จะเยียะหื้อมีอายุมั่นยืนยาว เขาต๋ายจากโลกมนุษย์เลยแล้ว ยังจะได้ไปเสวยความสุขในสรวงสวรรค์ หมดอายุจากสวรรค์แล้ว ป๊นจากภูมิตี้เป๋นเกิดเป๋นสวรรค์ เป๋นเทพบุตรเทพธิดา กลับมาเกิดในเมืองมนุษย์ เยียะหื้อเขามีอายุมั่นยืนยาว นี่ ตี้จะทำหื้ออายุมั่นยืนยาวนี่ กรรมจะจ๋ำแนกเขา แล้วก็จะเยียะ จะส่งอาหารก๋านกิ๋นมาหื้อเขา เป๋นอาหารประเภทตี้ดีๆ มีก๋านบำรุงร่างก๋าย จะได้กิ๋นอาหารดี จะได้อยู่ตี้อยู่ดี จะได้มีอากาศบริสุทธิ์เนี่ย เขาจะต้องได้ไปอยู่ในสถานตี้อย่างนั้น ทำหื้ออายุเขายืนยาว อาหารดี อากาศดี อารมณ์ดีเนาะ แล้วก็มีอย่างแถม ก๋านขับถ่ายดี ก๋านออกก๋ำลังก๋ายดีเนี่ย อันเนี้ยเป๋นสูตรของก๋านทำหื้อมีอายุมั่นยืนยาว ถ้าหากว่าบ่ได้ทำ บ่ได้ทำกรรมดี หรือว่าบ่มีธรรมมาก่อนเนี่ย บ่มีศีล บ่มีธรรมมาก่อนนี่ กรรมตั๋วนี้จะจ๋ำแนกเขาหื้อไปเกิดในสถานตี้อันบ่ดี อยู่ตี้เรียกว่าบ่ใจ้ปฏิรูปเทสวาสะเนี่ย ไปเกิดในประเทศอันบ่เป๋นมงคล ก็คือไปเกิดในกลุ่มชนตี้ทุพพลภาพ ไปเกิดในกลุ่มชนตี้ขาดๆ วิดๆ เรื่องอาหารก๋านกิ๋น เรื่องตี้อยู่ตี้อาศัย เรื่องยารักษาโรคก็บ่ค่อยมี กรรมก็จะจ๋ำแนกเขาหื้อไปอยู่ในสถานตี้อย่างอั้น แล้วก็จะทำหื้อเขามีอายุอันสั้นอันหมิ่นลงไป หรือมีอายุมั่นยืนยาว แต่ว่ายืนแต่อายุ สุขภาพบ่ยืน นี่ก็ไปแถมอย่างนึ่ง อันนั้นก็ฟังกำถามข้อต่อไปของมานพ สุภมานพนี่ ต้านสุภมานพ พ่อหนุ่มคนงามนี่ก็ถามองค์พระสัมมาสัมพุทธเจ้าแถมว่า ก๋านตี้บางคนเกิดมามีโรคภัยไข้เจ็บมาก เป๋นเพราะเหตุอันใดพระเจ้าข้า บางคนเกิดมามีโรคภัยไข้เจ็บ บางทีบางคนนี่มีแต่โรคภัยไข้เจ็บตั้งแต่เกิดมาจ๋นเถิงวัยเฒ่าวัยแก่วัยชรา บ่เกยมีความสุขสบายเลย โรคนั่นหาย โรคนั่นแตน โรคนั่นหาย โรคนั่นแตน มีแต่โรคภัยไข้เจ็บอยู่ตลอด เป๋นเพราะเหตุอันใดพระเจ้าข้า พระพุทธองค์ก็ทรงตรัสตอบว่า มานพ คนตี้เป๋นโรคภัยไข้เจ็บมากๆ ก็เพราะว่าเมื่ออดีตจาติปางก่อน คนคนนั้นชอบเบียดเบียน ฆ่าสัตว์ ทรมานสัตว์ กักขังสัตว์ ทำร้ายสัตว์ ทำร้าย กำว่าสัตว์ สัตว์ในตี้นี้นี่หมายเถิงคนตวยนะญาติโยม หมายเถิงมนุษย์ตวย เพราะว่ามนุษย์ก็เป๋นสัตว์ประเภทนึ่ง เพราะว่าชาติก่อนเขาเกยเป๋นคนชอบเบียดเบียนสัตว์ ทรมานสัตว์ กักขังสัตว์ ทำร้ายสัตว์ ทำร้ายคนอื่นหื้อได้รับความเดือดร้อน หื้อทรมาน หื้อเขาได้รับความเจ็บปวดนะ เมื่อเขาต๋ายไปก็ไปตกนรก ตกนรก ทนทุกข์ทรมานอยู่ในนรก หลายขวบหลายปี๋ พอป๊นจากนรกมาแล้ว มีบุญบางอย่างตี้ส่งเขาหื้อได้มาเกิดเป๋นคน เถิงแม้ว่าจะได้มีบุญมาเกิดเป๋นคน แต่เศษกรรมตี้เขาเกยทำกับสัตว์กับคนเหล่านั้นมา ไปตกนรกใจ๊บ่เสี้ยง มีเศษบางสิ่งบางอย่างตี้นรกเปิ้นบ่เยียะ เปิ้นบ่ทำ มันน้อยล้ำไปเอี้ย เอาติดไว้หั้นละ เอาติดกับวิญญาณมันไว้หั้นนะ ก็เอาแมะไว้หั้นนะ ไปนรกบ่ลงโต้ษอย่างนั้นนะ ก็เลยติดขึ้นมา มาเกิดเป๋นคน เมื่อมาเกิดเป๋นคนแล้ว โต้ษชนิดนั้น ตี้นรกบ่ได้เผาไหม้หื้อสักกำน่ะ ก็จะมาเป๋นคนตี้มีสุขภาพร่างกายบ่สมบูรณ์ บ่มีความสุขสบายกับเปิ้น เจ็บไข้ได้ป่วยอยู่ บางคนก็เจ็บไข้ได้ป่วยออดๆ แอดๆ ตั้งแต่เกิด เลี้ยงยากแต๊เน่อ ป้อแม่ป้อได้บ่ได้สะได้วางอะนะ เมื่อกองวางก็แว่ วางก็แว่ ต้องได้อุ้มตลอดเวลา ต้องหื้อความอบอุ่นอยู่ตลอดเวลา พอเอามือ พอจะเอาวางลงผ้าอ้อมผ้าตุ ผ้าอ้อมผ้าก๊อบก็แว่เหียแล้วนี่นะ มันบ่สบายนะ หยอดยาพ่อง กิ๋นยาพ่อง เอาไปโฮงยกโฮงยาพ่อง จาใดก็ได้ ตั๋วนั้นหาย อย่างอื่นเข้ามาแถมเนี่ย อันเนี้ยโรคภัยไข้เจ็บเป๋นอย่างนี้ ก็เพราะว่าเขาเกยเบียดเบียน เกยเข่นฆ่า เกยทำร้ายคนอื่นสัตว์อื่นหื้อได้รับความเดือดเนื้อร้อนใจ๋ จึงหื้อเป๋นอย่างอี้ ตกนรกยังบ่ปอ ป๊นจากนรกมาแล้วเกิดมาเป๋นคน ก็เป๋นคนโรค เป๋นคนขี้โรค บางคนเป๋นคนขี้โรคตั้งแต่เกิดมาจ๋นเถิงเป๋นละเอกละอ่อน โรคชนิดนั้นหายไปเมื่อป๊นวิบาก หมดกรรมหมดเวร บางคนก็เป๋นโรคภัยไข้เจ็บประจ๋ำตั๋ว อยู่อย่างอั้นตะฮอดมาจ๋นเถิงวัยหนุ่มวัยสาว เมื่อเถิงก๋ำหนดวัยหนุ่มวัยสาวมาแล้ว โรคภัยไข้เจ็บชนิดนั้นหายไป แต่โรคภัยไข้เจ็บอย่างอื่นเข้ามาแตนตี้ บางคนก็เป๋นอยู่อย่างนั้น ตั้งแต่เป๋นเด็กเป๋นเล็กก็ยังเป๋นอย่างอั้น มาเถิงเป๋นคนหนุ่มคนสาวก็ยังเป๋นอย่างอั้น ไปจ๋นเถิงปอเป๋นคนใหญ่ มีก๋านมีงาน มีผัวมีเมีย มีครอบครัวแล้ว โรคภัยไข้เจ็บประเภทนั้นก็ยังบ่หายเตื้อ บางคนปอจะดีเข้าสุสานนะ โรคภัยไข้เจ็บตั๋วนั้นหายไป เอา ก๋ำลังสบายนี่นะ โอ้ย โรคนั้นมันหายไปละ ตึงบ่มีแถมอะนี่นะ กำนี้กูจะสบายละกำนี้ อยู่มาได้ 2-3 ปี๋ ต๋ายไปเหีย เนี่ย ก๋ำลังมาสบายเมื่อเฒ่า แต่ก็ต๋ายไป อันนี้มันแล้วแต่ว่าเฮาไปเยียะหื้อเปิ้นไว้นักไว้น้อยขนาดไหน เมื่อเยียะไว้นัก โรคมันก็ทรมานติดตั๋วเฮาเมิน ส่วนคนตี้เกิดมามีโรคภัยไข้เจ็บน้อย หรือไม่มีเลย ก็เพราะเหตุอันใดพระเจ้าข้า นายสุภมานพนี่ถาม พระพุทธองค์ตรัสตอบว่า ตี้คนตี้มีโรคภัยไข้เจ็บน้อย หรือบ่มีเหียเลย ก็เพราะว่าในอดีตชาติปางก่อน เขาเกิดเป๋นคน เขาได้รับก๋านฝึกฝนอบรมจากป้อจากแม่จากครูบาอาจ๋ารย์ แล้วเขาก็เป๋นคนอ่อนน้อมถ่อมตั๋ว เจื้อฟังกำสั่งกำสอนของครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ฝึกหัดจิตใจ๋ของตั๋วเองหื้อมีเมตต๋าต่อสัตว์ หื้อมีความฮักต่อสัตว์ทุกประเภท ฮักคนอื่นเหมือนกับฮักตั๋วเอง จะไปเบียดเบียนคนอื่น สัตว์อื่น ก็เกิดความเอ็นดูสงสาร ก็มาเก้อใจ๋ว่า ถ้าเฮาไปเบียดเบียนเขา เขาก็เจ็บ เพราะฉะนั้นเฮากั๋วเขาเจ็บเหมือนกับเฮาเจ็บ เฮาก็บ่ไปเยียะหยังหื้อเขาอะ เกิดความเอ็นดู มีศีล มีธรรม มีเมตตากรุณา เมื่อเขาต๋ายจากมนุษย์แล้ว เขาก็ได้ไปเกิดใน สุคติ สุคติก็ไปเกิดในเมืองสวรรค์ เสวยความสุขอยู่สวรรค์กับเตวโลกปู๊น หลายขวบหลายปี๋ หมดอายุจากสวรรค์แล้ว กลับมาเกิดเป๋นมนุษย์ เขาจึงมีสุขภาพร่างกายตี้สมบูรณ์แข็งแรง บ่มีโรคภัยไข้เจ็บมาเบียดเบียน ตั้งแต่น้อยจ๋นเถิงใหญ่ ดู อานิสงส์มันบ่ใจ้น้อยๆ สักกำ ญาติโยมตังหลาย อานิสงส์ของศีลของธรรมนี่นะ เปิ้นเนี่ย เปิ้นเถิงได้จักจวนเฮาหื้อฮักษาศีลฮักษาธรรม ฝึกหัดไป ก๋านปฏิบัติศีลปฏิบัติธรรมนี่มันก็บ่ใจ้ยาก บ่ต้องได้ไปเถิงกับมีเวล่ำเวลา บ่ต้องได้ไปเถิงกับเป๋นคนมีเงินมีทอง ขอหื้อเฮามีลมหายใจ๋เนี่ย พระเดชพระคุณท่านเจ้าคุณพระพุทธิวงศ์วิวัฒน์ เปิ้นว่าไว้ตะวานี่เนาะ ตะวากับวันซืนอยู่นี่ เกย จ๋ำไว้ คนเฮานี่จะปฏิบัติศีลปฏิบัติธรรมนี่ บ่ต้องไปอ้างว่าบ่มีเงิน บ่มีทอง บ่มีเวล่ำเวลา ขอแนมว่ามีลมหายใจ๋เต้าอั้นน่ะ สามารถตี้จะปฏิบัติศีลปฏิบัติธรรมได้เลย นอกเสียจากว่าบ่มีลมหายใจ๋ เถิงจะได้จื้อว่าบ่มีเวลา บ่มีเวลา บ่มีช่องว่างกำแล้วนี่นะ แสดงว่าบ่เข้าใจ๋อี้ลู่ ถ้าเข้าใจ๋ก๋านปฏิบัติธรรมแล้ว ถ้ามีลมหายใจ๋ ก็มีช่องว่างตี้จะปฏิบัติธรรมได้ เอาลมหายใจ๋นั่นแหละ เป๋นสนามปฏิบัติธรรม เปิ้นว่าไว้ก็น่าคิด หมู่เฮาตังหลายกึ๊ดใจ๋ว่าจาใด เนาะ ก๋านปฏิบัติธรรมอะ คันมีลมหายใจ๋ก็เยียะได้ อันเวล่ำเวลาเงินทองนั่นมันเป๋นสิ่งอย่างอื่นนะ มันนอก นอก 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 ขี้นอกขนาดนัก นอกไปจาก แหล่งทำหื้อเกิดศีลเกิดธรรม เผลอๆ อาจจะเป๋นแหล่งเพาะสะสมกิเลสตัณหาขึ้นมาแถมน้อยก็ว่าได้ และยิ่งมีทรัพย์สมบัติ ก็ยิ่งบ่มีเวลาตี้จะปฏิบัติศีลปฏิบัติธรรมเนี่ย เนาะ เพราะมัวไปครุ่นคิดอยู่กับทรัพย์สมบัติเข้าของเงินทองต่างๆ เหล่านั้น แต่ถ้ามีลมหายใจ๋แล้วปฏิบัติศีลปฏิบัติธรรมได้เลย เปิ้นว่าจานี้นะ ถ้าเฮายังหายใจ๋ได้ เฮาก็ปฏิบัติศีลปฏิบัติธรรมได้ บ่ต้องไปหยังนักอะ ลมหายใจ๋เข้าฮู้ ว่ามันลมหายใจ๋เข้าบ่าเดี่ยวนี้ ลมหายใจ๋ออกก็หื้อฮู้ว่าเฮา ลมหายใจ๋ของเฮามันออก ก็หื้อฮู้สองอย่างเนี่ย ฮู้ว่าลมหายใจ๋เข้ามีอยู่ ลมหายใจ๋ออกก็มีอยู่ ถ้าจะมีเวลานักกว่านั้น เอาแหมน้อยเอา ลมหายใจ๋เข้าบ่าเดี่ยวนี้สั้น ลมหายใจ๋ออกยาว ลมหายใจ๋เข้ายาว ลมหายใจ๋ออกสั้น ก็หื้อฮู้ ถ้าฮู้ได้อย่างอี้เรียกว่าปฏิบัติธรรมแล้ว มีศีล มีศีลนั่นน่ะนะ มีศีล มีธรรม เต๋มตี้เลย อะโล แสดงว่าปฏิบัติศีลปฏิบัติธรรมนี่มันก็บ่ยากกะ ก็อย่างตี้เปิ้นว่านั่น มันจะไปยากอะหยัง นอกเสียจากว่าบุคคลผู้นั้นบ่เข้าใจ๋แล้วมาอ้างเอา บ่มีเวลาตุ๊ลุง จะเอาเวลาไหนไปเยียะมัน ลูกเจ้ามาก็เยียะก๋านเยียะงาน เยียะว่าเยียะกิ๋น กิ๋นข้าวงายแล้วก็ไปไฮ่ไปสวน อยู่กับไฮ่กับสวนตึงมื้อตึงวัน มีเวลาไหนมาปฏิบัติศีลปฏิบัติธรรมตุ๊ลุง ก็คือเฮาบ่เข้าใจ๋ไง ถ้าเฮาเข้าใจ๋อย่างตี้เปิ้นว่ามาเนี่ย เฮามีลมหายใจ๋ก่อ ก็คนบ่มีลมหายใจ๋ก็คนต๋าย อันนั้นก็ตุ๊ลุง ก็แม่นนะ ก็คนต๋ายก็คนบ่มีลมหายใจ๋ ถ้ามีลมหายใจ๋ก็ปฏิบัติธรรมได้ ผ่อมันลอ หายใจ๋เข้าก้าหายใจ๋ออก หื้อฮู้ เพียงแต่ว่าฮู้ลมหายใจ๋เข้าหายใจ๋ออก ฮู้ไปบ่อยๆ ฮู้ไปเรื่อยๆ จะฮู้ไปเยียะหยัง วันหน้ามันจะฮู้คนเดียว คะแนนเฮาฮู้ไปเรื่อยๆ เต๊อะ บ่ต้องไปถามใผสักคนอะ แต่ละคนตอบบ่เหมือนกั๋นสักคนอะ เพราะจาใด เพราะว่าแต่ละคนได้ฮับผลต่างกั๋นน่ะ ก๋ำหนดลมหายใจ๋อันเดียวกั๋นนี่นะ ตุ๊เจ้าต๋นนั้นจะตอบมาแถมอย่างนึ่ง ตุ๊ป้อหนานคนนั้นก็ตอบไปแถมอย่างนึ่ง แม่ชีคนนั้นตอบไปแถมอย่างนึ่ง โอ้ ถ้าเฮามัวไปถามคนอื่นอยู่นี่นี่ บ่ได้กำตอบตี้ตรงเป๊ะเหมือนกับพระพุทธเจ้าตอบหรอก เพราะว่าจาใด เพราะว่าแต่ละคนก็ได้อานิสงส์หรือว่าได้ผลลัพธ์ต่างกั๋น ต่างภูมิ ต่างปัญญา ต่างบุญญาบารมีกั๋น เพราะฉะนั้นกำตอบนี้ตี้แน่ ตี้ตอบได้ดีตี้สุดก็คือเฮาจะตอบตั๋วของเฮาเอง คะแนนเฮาเยียะไปทำไปติ๊กๆ ก็อย่างกับเฮาเยียะไฮ่เยียะสวนนี่ก่ะ เยียะไปทำไป ไปถามหมอนั่นว่าได้เยียะอันนั้นมันจะได้อย่างอั้น เยียะอันนี้มันจะได้อย่างอี้ จะหื้อผลมันออกดก ออกดกออกงาม ต้องใส่ปุ๋ยสูตรนั้น ถ้าจะหื้อควันมันดี จะหื้อหน่วยมันเต่งมันตึง ต้องฉีดฮอร์โมนยี่ห้อนั้น เยียะ ส่วนเฮาก๋านปฏิบัติปัดปัวของเฮาซ้ำบ่อย่างอั้นแต๊เมาะนี่ ฮอร์โมนเฮาก็บ่ฉีด ปุ๋ยเฮาก็บ่ใส่ เคมีบ่เอามาเปาะสักเตื้อ เยียะจาใดอ่ะ บำรุงดินโดยก๋านใจ๊ระบบธรรมชาติ ผ่อกอยดูแลต๋ามธรรมชาติเนี่ย เนี่ย เพราะฉะนั้นก๋านปฏิบัติธรรมก็เช่นเดียวกั๋น คนนั้นปฏิบัติได้อย่างนั้น คนนั้นปฏิบัติได้อย่างนั้น ผลตี้สุดมากับมีจุดหมายอันเดียวกั๋น คือความสุขความสงบ บ่มีความสุขใดตี้จะมาเหนือยิ่งไปกว่าความสงบได้ อย่างตี้พระพุทธองค์ได้ตรัสเอาไว้ว่า นัตถิสันติปรังสุขัง เนี่ยเนาะ ความสุขอื่น ไม่มีความสุขใดตี้จะเสมอด้วยความสงบ อันนี้ ว่าเถิงกำถามของนายสุภาพมานพ สดมาแผวเพ่แล้วหั้น มันจะนี่กะ ก็เปื้อจะเป๋นแตกย่อยออกไปหื้อได้เข้าอกเข้าใจ๋กั๋นเนาะ นายสุภาพมานพถามข้อตี้สองว่า คนตี้บ่มีโรคภัยไข้เจ็บเพราะอะหยัง คนตี้มีโรคภัยไข้เจ็บน้อยเพราะอะหยัง เนี่ย คนตี้มีโรคภัยไข้เจ็บ เพราะว่าเขาเกยทำร้ายเบียดเบียนคนอื่นสัตว์อื่นหื้อได้ฮับความเดือดร้อน ขาดศีลขาดธรรม คนตี้มีโรคภัยไข้เจ็บน้อยหรือว่าบ่มีเหียเลย ก็เพราะว่าในอดีตชาติปางหลัง เขาเกยเป๋นคนมีเมตต๋าต่อสัตว์ บ่มีก๋านเบียดเบียนคนอื่นสัตว์อื่น ทั้งก๋ายทั้งวาจ๋าทั้งใจ๋ หื้อคนอื่นสัตว์อื่นได้ฮับความเจ็บช้ำน้ำใจ๋ จึงทำหื้อเขามีโรคภัยไข้เจ็บมาเบียดเบียนเขาน้อย นายสุภาพมานพก็ยกมือไหว้สาถามต่อไป ข้าแด่องค์พระผู้มีพระภาคเจ้า บางคนเกิดมามีรูปร่างผิวพรรณอันสวยสดงดงาม นะ บางคนเกิดมามีรูปร่างขี้ริ้วขี้เหร่ หาความสวยความงามบ่ได้ เป๋นเพราะเหตุอันใดพระเจ้าข้า พระพุทธองค์ได้ตรัสตอบว่า ก๋านตี้บางคนเกิดมา มีรูปร่างผิวพรรณอันบ่สวยบ่งาม ขี้ริ้วขี้เหร่ ปายบ่ปอก็ผญาปัญญาก็ตุ่นจ้า ความงามความดี ความงามยังบ่มี ความดีก็ซ้ำฮ้าย เอ้ยนะ อันนี้ก็เพราะว่าในจาติปางก่อน บุคคลผู้นั้น เขาเป๋นคนขี้โขดขี้เกียจ มีอารมณ์ฉุนเฉียวเป๋นเจ้าเรือน ใผจะว่าอะหยังหรือจะว่าอะหยังหื้อใผก็ว่าด้วยความโขดความเกียจ จะโต้ตอบใผก็โต้ตอบด้วยความโขดความเกียจ เปิ้นถามดีๆ ก็เอาไปใส่ใจ๋ว่าเป๋นเรื่องตี้เลวร้าย ไปฟังกำถามของเปิ้นเป๋นกำบ่ดีไปแหมหมด คนประเภทนี้เกิดมาจึงบ่มีความสวยความงาม เฮานี่ก็แท้จะอย่างอั้นเหมือนกั๋นนะนี่ บ่มีความงาม แต่ก่อนแท้จะเป๋นคนขี้โขดขี้เกียจเสี้ยงเตี้ย เดี๋ยวนี้ก็ยังมีอยู่นะ โขดโขดเกียจเกียจเนี่ย ก็ยิ่งโขดก็ยิ่งบ่งามไปติ๊กๆ อะ มันบ่งามตั้งแต่เมื่อมันโขดนะลูกญาติโยมตังหลายเนาะ เฮาลองสังเกตบ่ดอก คนโขดมันงามบ่น่ะ บ่งามลูกนั่น ผ่อ จะผ่อตางใดก็ได้ มันตึงบ่งาม ผ่อตี๋นก็ยกตี๋นตึบบั้งบั้งบั้งอะ ผ่อมือก็กวัดแกว่ง ลูกกุยก็ก๋ำแน่นทึก ผ่อปากก็เบี้ยว หน้าต๋าก็บิดงอ ต๋าก็แดงก่ำ หูก็แดง กิ้วก็ย่น โอ้ คนโขดนี่มันตึงบ่งามเนี่ย มันตึงบ่งาม ยิ่งสะสมความโขดไว้นักๆ เต้าใดก็ต๋ายไปได้ไปตกอยู่ในอบายภูมิ มีนรกเป๋นต้น เมื่อป๊นจากนรกแล้วเกิดมาเป๋นมนุษย์ ก็จะเป๋นคนหน้าต๋าขี้ริ้วขี้เหร่ บ่มีเสน่ห์ บ่มีความงาม นะ อันนี้ จะใดจะใดก็ หมู่เฮาตังหลาย ผ่านโลกมาจ๋นเถิงป๋านนี้แล้ว เนาะ ผ่านโลกมานักต่อนักแล้ว เหลือเวลาตี้จะอยู่ไปตังหน้านี่แถมบ่สักเต้าใด เพราะฉะนั้น สิ่งตี้สะสมหมักหมมมาเมินนาน อันใดลังดีป่อยได้ก็ป่อยเหียพ่องเนาะ เอาขว้างเหียพ่อง ขี้โขด ขี้เกียจ ขี้จ่ม ขี้แส้มตังหลายแลเหล่าเนี่ย เอาออกไป หื้อมันบางๆ ไปเหียสักหน่อย เกิดมาจาตินี้เถิงแม้ว่าบ่งาม เกิดไปจาติหน้าก็ขอจะไปหื้อมันเป๋นคนขี้ซากของความโขดความเกียจ มันจะไปสะสมอยู่ปู๊นน่ะ เมินเข้า เมินเข้า ก็ตกนรกหมกไหม้ ยังบ่ปอ เกิดมาจะเป๋นคนหน้าต๋าขี้ริ้วขี้เหร่แถม หาความสวยความงามบ่ได้ สติปัญญาก็ด้อยไปตวยต๋ามนั้น อันนี้ แล้วพระพุทธองค์ก็ตรัสตอบต่อไปแถมว่า คนที่เกิดมามีรูปร่างสวยสดงดงาม เป๋นผู้ชายก็งามอย่างผู้ชาย เป๋นผู้หญิงก็งามอย่างผู้หญิง เป๋นคนหนุ่มก็งามอย่างคนหนุ่ม เป๋นบ่าวเป๋นสาวก็งามอย่างบ่าวอย่างสาว เป๋นคนเฒ่าคนแก่ก็งามอย่างคนเฒ่าคนแก่ อันนี้เป๋นเพราะว่าบุคคลผู้นั้นเป๋นคนที่มีเมตตากรุณา บ่มักโขด บ่มักเกียจ เมื่อเขาต๋ายจากมนุษย์โลกเมืองคน ได้เอาต๋นเอาตั๋วเอาจิตวิญญาณไปเกิดในสวรรค์เมืองบนจั๊นฟ้า หมดอายุจากจั๊นฟ้าสวรรค์ลงมาเกิดเมืองคนแถมเล่า ก็จะได้ไปเกิดในตระกูลตี้เปิ้นมีจิตใจ๋โอบอ้อมอารี มีก๋านบ่มอบรมหื้อลูกหื้อหลาน เป๋นคนมีศีลมีธรรม มีความเมตต๋า มีความฮักความเอ็นดูคนอื่นสัตว์อื่น ทำหื้อหน้าต๋าของเขามีความเอิบอิ่มไปด้วยเมตต๋าธรรม เพราะว่าเมตต๋าธรรมนี่เหมือนกับน้ำ เหมือนน้ำ เหมือนน้ำมันเนี่ย สำลีเนี่ย ถ้าเฮาเอาจุบน้ำไว้ มันจะจุ่มอยู่ตลอด มันอมน้ำ เอาจุบน้ำ จุบน้ำมันเนี่ย มันจะจุ่มอยู่ น้ำเหมือนกับเมตต๋ากรุณา มุทิตา อุเบกขา สำลีนั่นก็เหมือนกับตั๋วของเฮา ถ้าหากว่าสำลีอมน้ำมีความชุ่มชื้น พอแล้วก็จุ่มดี ข้อนี้ฉันใด คนตี้มีเมตต๋า เฮาจะสังเกตผ่อครูบาอาจ๋ารย์ตังหลาย ต๋นตี้เปิ้นมีเมตต๋านะ หน้าต๋าเปิ้นจุ่มยิ้ม อย่าว่าแต่ตุ๊เจ้า แม้แต่จาวบ้านจาวจองนี่ก็เหมือนกั๋น คนตี้มีเมตต๋า มีความฮักนี่นะ หน้าต๋าเปิ้นจะเอิบอิ่มยิ้มจุ่มอยู่ตลอด เป๋นคนใจ๋ดี เฮาบ่ฮู้จักมาก่อน ขนาดเฮาบ่ฮู้จักมาก่อนเนี่ย เฮาไปปะเขาใส่ เฮายังใค่กราบใค่ไหว้ ใค่เข้าใก้ ก็เพราะว่าเปิ้นมีคุณธรรม ข้อตี้ว่าเมตต๋าคือความฮัก กรุณาคือความเอ็นดู มุทิตาคือความพลอยยินดี เมื่อเฮาได้ทำดี ทำดี สร้างดีและได้ผลดี เปิ้นก็พลอยยินดีกับเฮา อุเบกขา เป๋นคนตี้เปิ้นมีคุณธรรม บ่ซ้ำเติมความผิดพลาดของคนอื่น บ่โขด บ่เคียด บ่ไว้ บ่จองก๋รรมจองเวร คนตี้เปิ้นจ้วยเหลือบ่ได้ แนะนำบ่เอา อย่างตี้สมมุติว่าเปิ้นมาบอกมาเตื๋อนเฮาว่า จะไปเยียะอันนั้นนี่เน่อ จะไปเยียะอันนี้เน่อ มันบ่ดีนะ แต่ถ้าเฮายังบ่เจื้อเปิ้น เฮาก็ยังดันทุรังเยียะอยู่ ทำอยู่ เปิ้นก็บ่โขดบ่เคียด เปิ้นบ่ถือสาหาความอะ เปิ้นจะวางเฉย ก็มีแต่ความเอ็นดูเหีย เอ็นดูมันแต๊เน่อ บอกหื้อมันแล้ว สอนมันแล้ว เตือนมันแล้ว มันบ่เอาก็บ่ฮู้เยียะจาใด ก็บ่ไปซ้ำเติมมันอะ แล้วไป อันนี้เรียกว่ามีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา เป๋นคุณธรรมอันยิ่งใหญ่ เพราะฉะนั้นคนตี้เกิดมามีรูปสวยก็เพราะว่าเขามีเมตต๋าธรรม ไม่เป๋นคนขี้โกรธขี้เคียด สุภมาณพได้กราบทูลถามองค์พระสัมมาสัมพุทธเจ้า แถมข้อต่อไป แถมข้อต่อไป ได้กราบทูลถามว่า ข้าแด่พระผู้มีพระภาค ท่านสมณะผู้เลิศด้วยปัญญา ข้าพระองค์มีความสงสัยว่า คนบางคนเกิดมามีวาสนาน้อย บ่มียศถาบรรดาศักดิ์ บ่มีต๋ำแหน่งอะหยังกับเขาเลย ก๋ายเป๋นคนต่ำต้อยด้อยวาสนา เป๋นเพราะเหตุอันใด คนตี้บ่มีวาสนา บ่มียศต๋ำแหน่ง บ่มีศักดิ์ บ่มีศรีอะหยังกับเปิ้น เก่าโคโละอยู่กับบ้านกับจองหั้นอี้นะ พระพุทธองค์ก็ทรงตรัสตอบว่า ดูก่อนมาณพ สุภมาณพ คนตี้มีวาสนาน้อย เป๋นคนตี้บ่มียศ บ่มีต๋ำแหน่งอะหยังกับเปิ้น บ่มียศถาบรรดาศักดิ์ บ่มีเกียรติ เพราะว่าเขาเกิดมาในอดีตชาติ เขาเป๋นคนชอบอิจฉาริษยาคนอื่น เป๋นคนตี้ชอบอิจฉาริษยาเปิ้น หันใผได้ดิบได้ดี มั่งมีศรีสุขก็ทนอยู่บ่ได้ กระวนกระวาย อยากจะเกาะจะดึงเปิ้นหื้อตกต่ำไปกว่าตั๋ว อิจฉาริษยาเขา ขอยโยนเปิ้น หันเปิ้นได้ดีก็ทนอยู่บ่ได้อะ อี้นะ ต้องกระวนกระวายละ เพราะฉะนั้นเมื่อเกิดมาในจาตินี้ภพนี้ ตี้จริงเขาไปเกิดเป๋นสัตว์นรกมาแล้ว เศษกรรมตี้ยังเหลือเกิดมาเป๋นคนนี่ เกิดมาอยู่ในโลกมนุษย์ เป๋นคนตี้มียศถาบรรดาศักดิ์ตกต่ำ อับยศอับวาสนา บ่ใค่จะมีต๋ำแหน่ง บ่จะพยายามเอาต๋ำแหน่งแต่เนื้อก็เอาตึงบ่ได้ เออ เปิ้นบอกว่าต๋ำแหน่งถ้าจะได้ต้องซื้อเอาก่ะ มันก็ซื้อแต่เนื้อ ทุ่มแต่เนื้อ จะได้ก็ตึงบ่ได้ เสี้ยงเงินเสี้ยงทองไปจัดนัก หวังจะได้ยศ หวังจะได้ต๋ำแหน่ง แต่ก็บ่ได้กับเปิ้น เออ บางเตื้อก็ต้องทุ่มทุกสิ่งทุกอย่าง ยอมไปเป๋นคนฮับใจ๊เปิ้นหยังเปิ้น หวังจะหื้อเปิ้นได้ต๋ำแหน่งหน้าตี้ ก็ตึงบ่ได้ ถ้ามียศมีต๋ำแหน่ง ก็มักจะอยู่ในต๋ำแหน่งตี้ต่ำๆ ต้อยๆ บ่สมกับฐานะของตั๋วเองเลย เนี่ยเนาะ เออ ตั๋วเองมีฐานะขนาดนี้ น่าจะได้ต๋ำแหน่งยศถาขนาดนั้น เออ กลับไปได้ต่ำต้อยด้อยวาสนา แต่จ๋ำเป๋นต้องฮับ เพราะอะหยัง เพราะวิบากกรรมมันจัดสรรหื้อได้อย่างอั้น บ่ฮับก็ใค่ฮับ ฮับมาก็บ่สมกับต๋ำแหน่ง บ่สมกับฐานะของตั๋วเองเลย ตั๋วเองมีฐานะสูง แต่ได้ต๋ำแหน่งตี้ต่ำ อย่างอี้ก็มี อันนี้ก็เพราะว่าเกยเป๋นคนตี้อิจฉาริษยาเปิ้น เพราะฉะนั้นหมู่เฮาตังหลาย ใผตี้ชอบอิจฉาริษยาขอยโยนเปิ้นนี่นะ ลดลงเน่อ ลดลง ลดลง เออ ถ้าบ่ลดลงนี่จะหันฮ้ายละ บ่ว่าจาตินี้และจาติไหนอะ จะบ่มียศถาบรรดาศักดิ์ จะบ่มี